มอก็มีแต่สิขึ้นเถียงปาก ว่า ซั่นมันสิไปทางอื่น ก็คือเป็นแล้ว ดีละ แล้วแล้ว เขาก็งงกันแล้วแล้ว แล้วไปตรวจอีกมื้อใด บ่ได้ตรวจ อ๋อ มีแต่สิไปผ่าเลยบัดนี้ ผ่าวันที่ 24 ผ่าวันที่ 24 เออ วันที่ 23 ไปนอนถ้าผ่า โอ้ย บ่เป็นหยังดอก ผ่าวันที่ 24 แล้วเบิ่งหัวแฮนๆ อยู่ คือจั่งคนบ่ป่วยเนี่ย หน้าตาดีๆ อยู่ บอก แม่น ก็หลานมาให้กำลังใจแล้วเด้ เฮ็ดจั่งใด โดนๆ พ้อกัน แต่กี้ย่างบ่ได้เด้น่ะ ย่างไปไสก็บ่ได้ อันแต่น้ำปัดตีนเข้าโรงพยาบาลน่ะ เที่ยวย่างก็บ่ได้ เป็นหยังคือหายตุ่มบัดนี้ เอ้า สภาพจิตใจดีเนาะ ลูกหลานตุ้ม ลูกหลานหุ้ม สภาพจิตใจก็ดี ทีนี้ทุกอย่างมันก็ดีไปเบิดแล้ว เฮาสบายใจแม่นบ่ล่ะยาย กินก็แซ่บ ว่าซั่น เอ้า ปีนี้อีแอมก็มาแต่ไต้หวันแม่นบ่ล่ะ เออ ลูกก็มาหาจั่งซี้นะ เปลี่ยนกันมาเนี่ย ซุมข่อยมาคบกันเบิดซุคนเนาะ เจ้าบ่ดีใจ เจ้าสิไปอยู่ไส แม่นบ่ซั่น บ่หาไปต้องโรงพยาบาล ซ้ำนี่พอแล้ว กำลังใจดี อีแอมมันสิเอาลูกมันน่ะ เข้าไปในอุโมงค์นำพุ่นนี่ บ่ มันส่งฮอดอุโมงค์นี่นางแอมน่ะ เออ บ่เป็นหยังดอก เบิ่งอาการแล้วแม่นผ่าตัดก็บ่เป็นหยัง ผ่านฉลุยเด้อ กำลังใจดีขนาดนี้ เดี๋ยวว่า เลือดออกหลายก็บ่ปวดหัว แล้วก็บ่วิน แล้วก็บ่เจ็บข้างน้อย บ่เจ็บแอว แต่ว่าอาการดีขึ้นแล้วแม่นบ่ยาย อาการดีเด้ล่ะ บ่เจ็บไสน่ะ บักหล่าเอ้ย เข้าอุโมงค์ใหญ่น่ะ 3 ชั่วโมง ดีแล้วล่ะ ออกมาแล้วแกนเลย ตอนไปก็เห็นบอกโบโทรไป โอ้ คือสงเศร้าแท้ เห็นบ่ อ่านกระโดดเนาะ เครียด ก็วิตกแน่ล่ะเนาะ เพราะว่า เออ เฮาก็บ่ฮู้ว่าเฮาสิเป็นอีหยังแม่นบ่ล่ะยาย ทีนี้ เออ พอเฮาฮู้ว่าเฮาเป็นแล้ว อ้าว เฮาก็สิฮู้จักวิธีการรักษา เออ ลูกหลานก็ให้กำลังใจกันทุกคนจั่งซี้นะ แล้วก็บ่เกี่ยวกับใคร เขาบ่ไปยาก เขาเป็นพยาธิหลายก็แม่นะ อยู่กับพวกสองคนก็ได้ เออ ก็คันนั้นก็ได้เที่ยวสับเปลี่ยนกันไปหั่นล่ะ มันก็ต้องซอยกันล่ะ ซอยกันเบิ่ง ซอยกันนั่น ไปเบิ่งเอา บ่อยาก ถ้าอายน่ะบ่อยากให้เขาไปหรอก มันบ่ทันหรอก งานบ่ทัน แต่ว่าก็ดีแล้วล่ะ มาแล้วมาเห็นสดชื่น มาเห็นซื่น สดใสจั่งซี้ก็ดีแล้ว สภาพบ่คือคนป่วยซ้ำเนี่ย สงสัยดีใจ หลานชายมาหา เพื่อนก็ต้องตื่นอยู่คนเดียว ก็ซื่นแล้วเนาะ เห็นบ่ ไอ้ลูกถ่ายรูปให้ยัง หน้ายังสอยังใสอยู่ คือจั่งบ่ป่วยเนี่ย ก็เฒ่าซ้ำ 88 โอ้ 78 กับ 9 เดือนเด้อ 78 แล้วเด้อ 78 กับ 9 เดือน 78 อีก 2 ปีก็ 90 แล้ว ฝันบ่เสียซั่น เอาเงินเขาสิบ่เสียว่ะ มึงบัตรประชาชนนั่นน่ะ โอ้ ลูกก็เท่าใดอะ 39 สิเข้า 40 แล้ว บักอักเท่าใด 40 เท่าใด อัก 44 45 แล้วแม่นบ่ บ่ 42 42 39 40 41 42 43 บักอ่อน 44 บ่ อีอ่อน 48 โอ้ 44 46 อ่ะ บักอัก 48 บักอัก ยายอ่อนแล้ว 56 57 เหรอ โอ้ 57 สิว่า 40 ใช่ไหม ตกไป 10 ปีว่ะยายอ่อน เบิ่ง หัวหงอกเต็มหมดเลย เออ หัวหงอกก็แม่ซ้ำ บ่ได้ย้อมแล้ว ก็ออก มันน่ะอายอยู่นะ ก็ลูกก็ออกบ้านไปตั้งแต่เท่าใด อายุ 17 18 ปีพุ้นน่ะ ตั้งแต่เรียนบ่จบพุ้น คันมานอนจ้องห้องติดสาดอยู่ก็จั่งหนึ่งเนาะ เออ ก็เป็นตาบ่ดีใจกันเนาะ แม่น โอ้ย นี่นั่งเล่นกินได้ โอ้ย บ่ป่วยดอกเนี่ย กำลังใจดีไง ทุกอย่างก็ขึ้นอยู่กับลูกกับหลานแล้ว ลูกหลานก็มาตุ้มมาหุ้ม คันเงินบ่มีท่านเขาก็ป้อนมาให้เนี่ย บ่มีแนวขัดข้องแม่นบ่ล่ะ โอ้ย ชีวิต มันก็ให้เองจ้ะ ชีวิตยายพัดสบายครับ สบาย บ่ได้เงินไผ หลานติดกระดอกอะ บ้านที่เลินเนี่ย แม่น ถามมาเหรอ ถามมาเหรอ เขาเลี้ยงอะ เออ เดี๋ยวเขาเอามาให้ เขากินดอก คันมีเหื่อมีแฮงพุ้นแล้วก็ไปหานอนเล่นอยู่ปทุมจักสองสามมื้อแล้วก็ค่อยกลับ แต่บ้านอยู่พุ้นก็มี ผ่าตัดก่อนเด้อ ก็ไปได้ ก็ไปนอนเล่นอยู่เฮือน ไปนอนเฮ็ดกับข้าวกินซื่อๆ ก็ได้ยาย เออ อยากกินหยังก็เฮ็ดกินอยู่ในบ้านนั่นแหละ เออ มี คือบ้านลูกมีให้ครบเบิด ที่หลับที่นอนอิหยังซี้ ไปนอนจักสองสามคืน เซาก่อน คืน ฟังๆ ก่อน โอ้ย แต่นี่ก็ซื่นแล้ว บ่แม่นเซาแล้วติ หมอเห็นอยู่บ่ทักว่า เอ้า ยาย มันแม่นเจ้าอยู่บ่นี่ สิว่าอีกล่ะ บ่ เพิ่นว่า แม่นยายพัดมื้อนั้นอยู่บ่เนี่ย มื้อนั้นคือสงเศร้าแท้ บัดถามมามื้อนี้คือซื่นมากอก สิว่าอีกล่ะ หมอ คนป่วยยังเป็นจังเนาะ ยายกินแตง แตง ห่อบักม่วงไปกินพุ้นเด้ คือว่าล่ะ คันแม่นออกบ้านไกลก็ห่อข้าวห่อหยังไปเนาะยาย กลับก็ไปซื้อทางหน้าเอา ว่าแต่ลดการซื้อจักครึ่งหนึ่งซี้นะ เฮาบ่ได้ซื้อเต็มไง มีนี่แหละ ที่มันได้กินเด้ บ่กินบ่ได้ สิไปกินผักกิน ผักก็ให้กินอยู่ สิไปกินสุรุ่ยสุร่ายคือจั่งแต่เก่านี่บ่ได้ แม่น ต้อง เฮา อันใดมัก ถ้ามันผิด เฮากินแล้วมันผิดโรคภัยเฮาจั่งซี้ก็คือ มันเลยถืกอัคระ หมูปลา หมูปลา แม่นบ่ แม่น นั่นล่ะ หมูแพง เฮาก็ไปกินปลา ปลาแพง เฮาก็ไปกินไข่ เฮาก็จั่งซี้อะ ไข่สามอย่างนี่ล่ะ เขาให้กินมื้อละสอง มื้อละฟอง มื้อละเช้าฟอง แลงฟอง ของลูกอะ ที่ว่าอยู่บ้านไปเฮ็ดงานก็ห่อข้าวห่อน้ำไป กินไปแล้ว เจ้ากินเส้นลวกผักกับแจ่วลองมันกัน เจ้ากินบ่มีตัวนี้น่ะ นางบ่ตื่นมาใส่ มีกินเด้ แต่ว่ายายหน้าสดใสขึ้นกว่าเก่าเลย ม่วนอะ หัวแฮนๆ เลย บ่ได้กินยาหยังนี่ล่ะ กินยาหยัง โอ้ โดนๆ ได้มานั่งคุย บ่อีหลี บ่ได้มามีเวลาคุยกับยายแบบนี้เด้ มาก็มาวับๆ แวมๆ มาธุระ แต่ว่ามื้อนี้อะ ก็คือตั้งใจมาเบิ่งอะนะ เพราะว่าปกติลูกเรียนวันที่ 5 เด้ ก็เลยมาก่อนมื้อหนึ่ง มาเบิ่งยาย เขา ก็เลยว่าเป็นจั่งใดจั่งซี้ มื้อนั้นออกโรงพยาบาลมา มาหาซื้อเสื้อซื้อผ้า ย่างเซยอยู่ตลาดน่ะ มันป่วยหยังนี่ซั่นน่ะ แต่ว่าบ่ซื่นปานนี้ สภาพจิตใจเฮาดีแล้วไง เอา อีแอมก็มา มาแต่ไต้หวันแม่นบ่ล่ะ อีแอมกลับหว่างใด หว่างเดือนกุมภาแม่นบ่ล่ะ 3-4 เดือนมาลูกก็มาหาจั่งซี้ ก็ดีใจแม่นบ่ล่ะ ก็ได้เห็นหน้าลูกหลานคบกันซุคน มันก็บ่มีหยังเฮ็ดให้คิดมาก บ่มีหยัง เงินคำก็บ่ขัดข้องมื้อล่ะ แม่น บ่ค่อยขัดข้อง ข้าวน้ำบ่อึดก็บ่อึดจักเทื่อจั่งซี้ มันแบบทรงบ่อึดบ่อยากว่าสิซะ บักอักว่ามีแต่ยามมัน แต่ว่าลูกอย่าไปยืมคนเด้อ บ่ได้เกี่ยวกับมัน บ่ยืม บ่ยืม มันบ่ได้สิขอไผ จะบ่ เขาก็หาตามภาษาของเขา คือลูกจะหลีกเลี่ยงเรื่องนี้ก็คือการยืม การยืมหนี้ยืมสิน การเป็นหนี้เป็นสินก็คือสิหลีกเลี่ยง ก็เป็นแค่ผ่อนบ้านแค่นั้นพอ เอาแค่อย่างน้อยเฮาก็มีบ้านซุกหัวนอน เวลาเฮาไปเฮ็ดงานเฮาก็ขับมอไซค์เติมน้ำมันไปเฮ็ดจั่งซี้ มันก็มีคนพุ่นดีอยู่ อยู่พุ่นก็มีเฮือน มาพี้ก็มีเฮือนอยู่เนาะ แม่น ถ้าว่าไปทางปทุมก็มีบ้าน มีหยังอยู่ ถ้ามาอุดรก็เป็นบ้านพ่อบ้านแม่บ้านเกิดเจ้าของสิ ก็อยู่ไปได้ ถ้าพี่ถ้าน้องไป ไปพักไปเซาหยังสิได้ มีห้องมีหยังให้ ไปก็ไป แม่น คันหายดีแล้วยายก็ไปนอนเล่นอยู่พุ้นน่ะ จัก 3-4 มื้อ เดี๋ยวสิพาไปเที่ยวย่างห้างฟิวเจอร์ ไปหาเบิ่งหนัง เบิ่ง แต่ก่อนมันสิมีแต่หนังกลางแปลงแม่นบ่ยาย ที่ว่ากางจอนำท่งนาแม่นบ่ อันนี้พุ้นเขากางอยู่ชั้น 4 ชั้น 5 ของตึกพุ้นน่ะ เป็นจอหนังบึ้มๆๆๆ พุ้นน่ะ เอาไปเด้อ เงินใบน่ะ สอบหนึ่ง เงินนั่นมันสิได้อัน 3,000 เงินผู้เฒ่าน่ะ สิถามเงิน 3,000 มาไว้ให้เป็นทุนก่อนเขาสิตาย บ่ตายดอก ซื่นปานนี้ ไปหาเว้า โอ้ย ผู้เฒ่า สิไปพุ้นน่ะ สิไปซื้อตั๋วเครื่องบินไปหานำมึงพุ้นน่ะ ว่า เอ้ย เอามือ เออ บ่ยากดอก เช้ามาขี่ตั๋วเครื่องบินไปโลด ชั่วโมงหนึ่งไปลงดอนเมือง แล้วลูกก็สิขี่รถไปรับอยู่ดอนเมืองจั่งซี้นะ ได้เด้ เงินเขาก็บ่ได้ซื้อกินเงิน แม่น ไปฮอดก็มีลูกหลานก็สิมีกับข้าวกับน้ำ มีเงินยัดใส่มือใส่หยังให้ ค่ารถ ตั๋ว ก็ไป ไปเบิ่งหลานไผอยู่ ไปเบิ่งบ้านเบิ่งซอง แต่บ้านนี่ ห่วย บ่ใหญ่เด้ยาย เออ มันจากมัน ส่ำห้องนี่แหละนี่ จากนี่มานี่แต่ว่ามันเป็นสองชั้น เนี่ย มันกำลังอยู่ดี 18 ตารางวา สองชั้น สามห้องนอน สองห้องน้ำ ก็สิ คือลูกก็สิเฮ็ดไว้ ก็สิเป็นห้องพระ ห้องรับแขก ข้างล่างก็มีโซฟาจั่งซี้นะ เชียว ไปแล้วบ่ ไป อ่ะก่อน เอาไป เอาสวน เออ ไปไสอ่ะ เออ โอเค โอเค ก็สิไปเอาหน่อไม้แล้ว มันว่าหน่อไม้ ขี้ บ่รู้ว่าสิไปเอาไส หน่อไม้ขี้นะ ตัวน้อยหลายมันถามอยู่ เอาละครับ เดี๋ยวเนี่ย เม้ามอยจบแล้ว อันนี้เอาแบบธรรมชาติ เม้ามอยแบบธรรมชาติ แบบบ่ได้ใส่สี บ่ได้เติมอิหยัง บ่ซั่นเออ มะเร็งมันสิกินคนเดียว เข้าใจบ่